안녕하세요. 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 이거. 이쪽이거든요. 아, 싱크대가 아니었어요? 네, 싱크대 아닌데? 여기. 아, 그래요? 여기. 아, 나 싱크대인 줄 알았어. 아, 내가 착각했다. 이게 한 일주일 전부터 막혔다는 얘기죠? 네, 아까 전화 주신 사모님이세요? 아니에요. 그냥 지금 있고. 아이고. 지금 오셨는데 욕조 맞지? 욕조 들어가시고. 싱크대 아니지? 응. 알았어. 이거는 왜 안 나와? 옷걸이가. 알고 있어요. 옷걸이를 집어넣고 못 빼시는구나. 어우, 이거 안 되겠는데? 이거 옷걸이를 미셔가지고 이거 안 빠지네? 안 빠지는데? 됐다. 이거 빠졌다. 뺐어요. 이 옷걸이를 왜 넣으셨어요, 이거를? 끊으려고 그랬구나. 어허. 혹시 여기 죄송한데요. 물 호수 같은 거 좀 있어요? 예, 예. 뭐 이게 호수 같은 거 혹시 짧은 것도 괜찮은데 혹시 그런 거 있나? 없어요? 얘가 일주일 전부터 그랬다는 거잖아요, 그죠? 일주일 정도 막혔다는 거죠, 여기가? 일주일 전부터. 네, 일주일 전부터 막혔어요. 네, 알겠습니다. 끊어. 여기 뚫어병을 넣었는데 안 뚫려.
보세요. 예. 예. 예, 예. 맞아요. 위치가 어디신데요? 아, 근데 전기가 뭐가 들어갔어요? 근데 바로 못 가는데. 한 3시간 정도 걸리는데. 그래요? 그럼 거기에 뭐 휴지 같은 거 들어갔어요? 예. 업체한테 돈을 어떻게 했다고요? 그때 얼마에 뚫었어요? 저희는 6만 원인데. 그래요? 그러면은 저한테 주소를 찍어주세요. 예, 예. 아이고, 죽고 싶은데 못 찾는구나. 여기 꼬맹이들이 있나봐요, 애기가. 여기 애기가 있나봐요, 애기. 여기 애기가 사나봐요, 애기가. 여기요. 애기 장난감들이 나오네? 아, 그래요? 네. 여기 있잖아, 여기. 네. 여기 몰라. 지금 하수구가 들어가나? 예. 들어가. 아, 냄새. 또 여기 지금 물은 잘 내려가거든요. 예. 지금 이제 제가 요거 말고 네. 여기 들어간 트랩이 원래 있거든요. 하수구 트랩 여기 안에 여기 원래 없나봐요. 모르겠어요. 저도 여기 사는 사람이 트랩이 원래 없어. 이거 요거 이렇게 하니까 뭐가 잘 들어가 여기. 원래는 이제
여기 구멍에도 닫히는 게 있어요, 원래는요. 또, 그거 뭐 따로 살 수 있나요? 저희는 안 팔아요. 설문조 같은 데 파나요? 글쎄, 모르겠네요. 그래서, 이런 것도 좀 치워주시고. 이 구멍이 이제 요것만 치우면 다 잘 들어가게 생겼죠? 네. 네, 원래랑 여기 뭐 있는 거거든요. 네, 요것도 사진 찍어야겠다. 그러니까 여기도 장난감이 들어갈 수밖에 없는 이유가 뭐가 들어가요? 없으니까요. 빨간 색깔 저런 게 들어가는 거예요? 아까 이거? 아까 이것도 뺐어요. 이것도. 그런 거 있어요. 이런 것도 지금